హలో వ్యూవర్స్, వెల్కమ్ టు అవర్ సఖీ రొటీన్స్. ఈ రోజు మనం చేయబోయే రెసిపీ చేపల పులుసు. వింటూనే నోరు ఊరిపోతుంది కదా, పదండి రెసిపీలోకి వెళ్దాం. ఇక్కడ నేను 1 kg చేపలు తీసుకున్నానండి. వీటిని శుభ్రంగా కడుక్కొని ఉప్పు పసుపు పట్టించి 1 అవర్ పక్కన పెట్టుకోవాలి. మసాలా కోసం చెక్క, లవంగం, కొబ్బరి, వెల్లుల్లి, అల్లం తీసుకున్నానండి. క్వాంటిటీ డిస్క్రిప్షన్ బాక్స్లో ఉన్నాయి. పక్కన ప్యాన్లో ధనియాలు, జీరా వేసి దోరగా వేయించుకోవాలండి. దోరగా వేగిన తర్వాత చివరగా కరివేపాకు వేసుకొని వేయించుకోవాలి. ఇలా కరివేపాకు వేయడం వల్ల టేస్ట్ మరింత పెరుగుతుందండి. ఈ ఫ్లేవర్ ట్రై చేసి ఎలా ఉందో కామెంట్ బాక్స్లో ఖచ్చితంగా చెప్పండి. ఈ మసాలాలన్నీ మిక్సీ జార్లో వేసుకొని గ్రైండ్ చేసుకుందాం. ఇందులో 2.5 టేబుల్ స్పూన్స్ కారం, టేస్ట్కి తగ్గ రాళ్ళ ఉప్పు వేసుకుందాం. కొద్దిగా కొత్తిమీర వేసుకొని మిక్సీ పట్టుకోవాలి. ఇలా పేస్ట్ అయిపోయిందండి. వీటిని పక్కన పెట్టుకుందాం. ఇక్కడ తరిగుంచుకున్న ఉల్లిపాయ, టమాటా ముక్కలు, నిమ్మకాయ సైజ్ అంతా చింతపండుని నానబెట్టి ఉంచుకున్నాను. స్టవ్ మీద బౌల్ పెట్టుకున్నానండి. మనం తరిగి పెట్టుకున్న వెజిటేబుల్స్, కరివేపాకు వేసి వేయించుకోవాలి. ఫైవ్ మినిట్స్ వేయించుకున్న తర్వాత మనం బ్లెండ్ చేసిన పేస్ట్ని ఇందులో వేసుకోవాలి. లో ఫ్లేమ్లో ఈ మసాలాని బాగా వేయించుకోవాలి. పచ్చి వాసన పోయే వరకు బాగా వేయించుకోవాలండి. ఇందులో 1/2 టేబుల్ స్పూన్ పసుపు వేసుకుందాం. కొద్దిగా వాటర్ యాడ్ చేసుకొని కలుపుకోవాలి. ఇందులో చింతపండు గుజ్జుని యాడ్ చేసేద్దాం. మసాలా బాయిల్ అయ్యేంత వరకు మూత పెట్టి ఉంచుకోవాలి. ఉడికిపోయిందండి. ఇందులో చేప ముక్కల్ని వేసేద్దాం. చేప ముక్కలు వేసిన తర్వాత గరిట యూజ్ చేయకుండా ఇలా చూపించే విధంగా కలుపుకోవాలి. 15 మినిట్స్ ఉడికించుకున్న తర్వాత మన చేపల పులుసు రెడీ అయిపోయిందండి. రోటీ రైస్లోకి ఈ చేప పులుసు వేసుకొని తింటుంటే మరొకసారి చేసుకోక తప్పదు. మీరు కూడా చేపల పులుసుని ట్రై చేసి ఎలా ఉందో కామెంట్ చేసి చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.